অনো দেখলাম আমরা দুই ভাই আছইন। তে ভাই, আপনার নাম? আমার নাম মামুন আহমেদ। আপনার? মোহাম্মদ জুবেল আহমেদ। তে আপনারে একটা ধাঁধা ধরাইমু, 5 সেকেন্ডর ভিতরে উত্তর দিতে অইবা। জি। আর উত্তর দিতে পারলে আমরা সিলেটি ব্লগার্সর পক্ষ তনে আপনার লাগি আছে সারপ্রাইজ একটা গিফট। তে আপনারা রেডি তো? জি। ওকে। হাঁস মুরগি ডিম দেয়, গরু ছাগল দুধ দেয়, এমন কে আছে একসাথে দুটোই দেয়? আবার, হাঁস মুরগি ডিম দেয়, গরু ছাগল দুধ দেয়, এমন কে আছইন একলগে দুইটা উঠলেন? 5 সেকেন্ড। ওয়ান, চামচিকা। টু, বাউকা। Three, four, five. Time is finished. Thank you ভাই, জয়েন করার লাগি। আমরা অনো দেখলাম আরো ভাইরে কিছু প্রশ্ন করা যাইব নি? পারলে তো আলহামদুলিল্লাহ। তো সেম প্রশ্ন আপনারে করাম, হাঁস মুরগি ডিম দেয়, গরু ছাগল দুধ দেয়, এমন কে আছইন যেন একলগে দুইটাও দিলাইন, দুধও দেইন, ডিমও দেইন, কিতা অইতে পারে আপনার? দুধও দেয়, ডিমও দেয়। One, two, three, four. ভাই কিন্তু ভাবরা, কিছু একটা কইবা। গরু, ছাগল বা এমন কিছু কিতা আছে? বাঘ, বালা কিছু আছে নি? দেউক্কা ভাই। আচ্ছা ভাই, তারা পারছইন না, আমরা দেখি অন্য কেউ পারইন নি। ও না, আমরা ভাইয়ে হুনছইন। আপনে একবার তা কইন না ভাই। আমি লাস্টে কইমু নে ভাই। কিন্তু আমরার সামনে দুইজন চাচা আছইন, তে তারারে আমি পুরানা টাইপর কিছু প্রশ্ন ধরাইমু। পারলে তো আলহামদুলিল্লাহ, আমরা সিলেট ব্লগার্সর পক্ষ তনে আছে গিফট হ্যাম্পার। তে 5 সেকেন্ডর ভিতরে আপনারা কইতে অইবা। হাঁস মুরগি ডিম দেয়, গরু ছাগল দুধ দেয়, এমন কে আছইন একলগে দুইটাও দেইন? 5 সেকেন্ড। ওয়ান। হাঁস মুরগি দুধ দেয়। দুধ দেয়। হাঁস মুরগি ডিম দেয়। হ্যাঁ। গরু ছাগল দুধ দেয়। এমন কে আছইন একলগে দুইটাও দেইন? হাঁস মুরগি। এটা উত্তর কিতা অইতো? হাঁস মুরগি দুইটাই দেয়, ডিম, মাংস। না, না। না, না, দুধ দেয়। দুধ আর ডিম একলগে কে দিতে পারে? ওয়ান, টু, গরু দেয় নি? থ্রি, ছাগল। ছাগি আর হলো four, time is finish. Thank you. আচ্ছা, আরেকটা। দাদা ভাই। জলে থাকে, তবু মাছ নয়, কিন্তু মাছ বলে বাজারে বিক্রি হয়, এমন কি হইতে পারে? চিংড়ি। আলহামদুলিল্লাহ, আমরার চাচা পারছইন, চাচার লাগি একটা তালি যাউক। আর চাচার লাগি আমরা সিলেট ব্লগার্সর পক্ষ তনে একটা টুপি আছে গিফট। চাচা টুপিটা পিন্দিয়া মসজিদো গিয়া নামাজ পড়বা, আমরার লাগি দোয়া করবা, পৃথিবীর মানষর লাগি দোয়া করবা। তো গিফটটা দিলাম স্যার। টুপিটা পরে দেই। ইনশাআল্লাহ, ইনশাআল্লাহ, পিন্দিলে কোনো সমস্যা নাই। হয়তো চাচার লাগতো পারে না, এটা ইয়ং টাইপর একটু টুপি, তবে চাচার সুন্দরও লাগে। আলহামদুলিল্লাহ। খুব সুন্দর লাগে, আলহামদুলিল্লাহ। Thank you চাচা। উন্নয়ন, উন্নয়ন। ওকে, অনো আমরার ভাই একজন আছইন, জিরো পয়েন্ট মসজিদর দান বাক্সর লাগি কিছু টেকা তুলরা, এটা খুব একটা ভালা কাম। তে ভাইরে আমরা একটা ধাঁধা ধরাইমু, আপনে কিতা ধাঁধা খেলতে ইচ্ছুক ভাই। আচ্ছা, তে আমরা ধাঁধা কওয়া বাদে আপনে 5 সেকেন্ডর ভিতরে উত্তর দিতে অইবা। পারলে তো আলহামদুলিল্লাহ, আপনার লাগি ভালা একটা গিফট আছে আমরা সিলেট ব্লগার্স পক্ষ তনে। আমি তুমি একজন, দেখিতে একরূপ। আমি এত কথা কই, তুমি কেন চুপ? ওয়ান, টু, আপনি অপশন দিতে পারবেন? না, অপশন হবে না। ছায়া। এটা আউটসাইড তনে উত্তর আইছে, তো অইতো নায়। আচ্ছা, অন্য একটা আপনারে ধরাইলাম। বাবা রে বাবা, আবার পিছে। ভাই, সহজ করে। ওকে। আচ্ছা, এটা একবারে ইজি প্রশ্ন। কোন স্কুলে কোনো ছাত্র পড়ে না? এমন কোন স্কুল আছে কোনো ছাত্র পড়ে না? One, two. এমন কোন স্কুল আছে যে ছাত্র পড়ে না? Three, four, five. Thank you ভাই। একটু বাদে কইরাম। এটা আমরা ও ভাই দেখলাম ইচ্ছুক আছইন, তে ভাইরে একটা ধাঁধা ধরাই। কোন প্রাণীর দুধ মাটিতে পড়ার সাথে সাথে শক্ত হয়ে যায়? এমন কোন প্রাণী আছে যার দুধ মাটিতে পড়ার সাথে সাথে শক্ত হয়ে যায়? ওয়ান। দেউক্কা, মহিষ অইতে পারে নি? টু, গরু। মহিষ। ভাই ভুল উত্তর দিছইন। আমরা সঠিক উত্তর লাগি দেখি ভাই পারইন নি, ভাই কউক্কা চাইন। বাঘর দুধ ভাই। ভাইয়ে কইছইন বাঘর দুধ, আসলে বাঘে কোনো দুধ দিতে পারে না, বাঘিনীর দুধ। Thank you ভাই। কোন স্কুলে কোনো ছাত্র পড়ে না? এমন কোন স্কুল আছে যে স্কুলে কোনো ছাত্র পড়ে না? খারাপ স্কুলে তো কোনো ছাত্র পড়ে না। কিতা স্কুল? খারাপ স্কুল, খারাপ একটা দুনিয়া। ভাইয়ে কইরা খারাপ স্কুলে কোনো ছাত্র পড়ে না, আসলে খারাপ স্কুল কোনো আছে বলে আমার মনে হয় না। আচ্ছা, thank you ভাই, থাকার লাগি আমরার লগে। আমরা দেখি আর কোনো ভাইয়ে আছইন নি? ভাই, খেলাইবা নি আমরার লগে? আউক্কা ভাই। তে আমরা ভাইয়ের নামটা জানি, ভাইয়ের নামটা কিতা? ইমরান। ইমরান। আচ্ছা, ভাইরে একটা আমি ধাঁধা ধরাই। এমন কি জিনিস আছে যা চোখ বন্ধ করলে দেখা যায়, কিন্তু চোখ খুললে দেখা যায় না? 5 সেকেন্ডের ভিতরে কইতে অইবা। এক, চোখ বন্ধ করলে দেখা যায়, চোখ খুললে দেখা যায় না। চার, পাঁচ। সরি ভাই। তো thank you. বলবেন না ভাই উত্তরটা? নি? উত্তর কইলে ভাই, একজন কইলে আর অইতো নায়।